హలో గైస్, ఈ ఇరిటేటింగ్ సౌండ్స్ని మనం ఎక్కి లేదా హిక్కప్స్ అంటాం. ఇవి వచ్చాయంటే ఎవరు మనల్ని తలుచుకుంటున్నారు అనుకుంటాం, కానీ దీని వెనుక ఉన్న సైన్స్ ఏంటో మనం చూద్దాం. ఈ ఎక్కిన మన బాడీలో ఉన్న డయాఫ్రమ్ అబ్నార్మల్ మూమెంట్స్ వల్ల వస్తుంది. ఈ భాగమే డయాఫ్రమ్. ఇది విధంగా కాంట్రాక్ట్ అండ్ రిలాక్స్ అవుతూ మనం బ్రీత్ తీసుకోవడానికి హెల్ప్ చేస్తుంది. ఈ డయాఫ్రమ్తో పాటు ఈ గ్లాటిస్ మజిల్ ఓపెన్ అండ్ క్లోజ్ అవుతుంది. ఈ డయాఫ్రమ్ లంగ్స్ గ్లాటిస్ కోఆర్డినేషన్తో పనిచేస్తాయి, కానీ కొన్నిసార్లు సరిగా కాంట్రాక్ట్ అండ్ రిలాక్స్ అవ్వదు. ఎందుకంటే కొన్నిసార్లు ఫాస్ట్గా తినడం లేదా ఎక్కువ కార్బన్ డైఆక్సైడ్ ఉన్న డ్రింక్స్ తీసుకోవడం వల్ల ఈ డయాఫ్రమ్ కింద ఉన్న స్టమక్ ఈ విధంగా ఉబ్బుతుంది. దీంతో మన డయాఫ్రమ్ సరిగా పని చేయడానికి స్పేస్ సరిపోదు. ఇలా డయాఫ్రమ్ సరిగా కాంట్రాక్ట్ అండ్ రిలాక్స్ అవ్వక డయాఫ్రమ్ అండ్ గ్లాటిస్ కోఆర్డినేషన్ మూమెంట్ అనేది మిస్ అవుతుంది. ఇప్పుడు ఈ గ్లాటిస్ మజిల్ ఊపిరి తీసుకోగానే ఇలా సడన్గా క్లోజ్ అండ్ ఓపెన్ అవుతుంది. గ్లాటిస్ సడన్ క్లోజ్ అవడం వల్ల ఆక్సిజన్ సరిగా పీల్చుకోలేము. దీనివల్ల హికప్ సౌండ్స్ అనేవి వస్తుంది.